계란 꺼낼 때마다 위태위태한 종이판 그대로 두고 쓰고 계신가요? 이제는 서랍처럼 스르륵 열리는 계란 트레이로 바꿔보세요. 32구 넉넉한 수납은 기본이고 여러 개 쌓아서 공간 활용도 완벽해요. 투명 케이스라 안 열어봐도 몇 개 남았는지 한눈에 보이고 통풍 설계로 습기 걱정 없이 신선하게 유지돼요. 계란은 눕히는 게 아니라 세워서 보관해야 오래갑니다. 튼튼한 내구성까지 갖춘 이 트레이 하나면 냉장고 정리도 신선도 유지도 한 번에 끝. 사랑하는 가족이 먹는 계란이니 조금 더 깔끔하게, 조금 더 신선하게 챙겨주세요.